އަދި އިތުރަށް. އެކަން ކުރުމަށްޓަކާ މި ވެށިފަހި މާލެ ޕްރޮގްރާމް ރޭވިފަ މިއޮންނަ ގޮތަކީ، އެންމެ ފުރަތަމަ މި މާލޭގެ ފަސް ކޮށްޓެއް ފާހަގަ މި ކުރަނީ. އެއީ ދެކުނު ފަރާތުގައި ފަސް ކޮށްޓެއް، 111 ނަންބަރު ކޮށްޓާ، 351 ނަންބަރު ކޮށްޓާ، 355 ނަންބަރު ކޮށްޓާ، 356 ނަންބަރު ކޮށްޓާ، އަދި 360 ނަންބަރު ކޮށި. މިހާރު ތިބޭފުޅުންނަށް ޓީވީން ތި ފެނިވަޑައިގަންނަވަނީ މާލޭގެ ޗާޓަކާ އަދި ވެށިފަހި ޕްރޮގްރާމް ހިނގަމުން ދާނެ ގޮތުގެ ޗާޓެއް. ޓީވީގަ ފަސް ބްލޮކް ފާހަގަވެފަ އޮންނާނެ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާއިރުގަ އެންމެ ވާތް ފަރާތުގަ. އެއީ އަޅުގަނޑު ދެންމެ މި ދެންނެވި ފަސް ބްލޮކް. މި ފަސް ބްލޮކުގަ 15 ބުރީގެ ކޮންޑޮމީނިއަމް އިމާރާތް ކުރީމާ، އެ ފަސް ބްލޮކަށް އެބަ، އެ ފަސް ބްލޮކުގަ 2500 އާއިލާއަށް އެބަ ދިރިއުޅެވޭ ތަނަވަސްކަމާ އެކީގަ. އެއީ 13 ބުރީގަ ޔުނިޓްތައް ހުރެ ދިރިއުޅުން ހަމަޖެއްސުމަށް ފަހު، ތިރީ ބުރިތަކުގަ އެހެން މުޖުތަމަޢުއަށް ކޮމިއުނިޓީއަށް ބޭނުންވާ އެކި އެކި ހިދުމަތް އެއީ ކުޑަކުދިންގެ ޑޭ ކެއާ ސެންޓަރާ، އޯލްޑް އޭޖް ދޮށީ އުމުރުގެ މީހުންގެ ގެ ތަނަކާ، އަދި ސިއްހަތު ޕްރޮގްރާމްތަކާ، މުނިފޫހިފިލުވުމުގެ ޕްރޮގްރާމްތަކާ، މިކަންކަން ފުރަތަމަ ދެ ބުރީގަ ހަމަޖެހިފަ، އަދި އެންމެ ތިރީ ބުރީގަ މުޅި ހުރިހާ ހިސާބުގަނޑެއްގެ ޕާކިންއަށް ވެސް ޖާގަ އޮވެފަ އޮންނަ 15 ބުރީގެ ފަސް ކޮންޑޮމީނިއަމް. އަލައިކަ އަނެއްކާވެސް ކުރީގެ ދެއްކެވި ޓޭބަލް ދައްކަވާލައްވައިފިއްޔާ، އެ ބާވަތުގެ ފަސް ބްލޮކް އެޅުމަށް ފަހު، ދެން ރަތްކުލާގައި ހުރީ މިވަގުތު މާލޭގަ އެންމެ ތޮއްޖެހިގެން މީހުން ދިރިއުޅޭ 10 ބްލޮކް، އެ 10 ބްލޮކުގެ ނަންބަރުތައް އެހުރީ ޖަހާފަ. އަދި މާލޭގެ ޗާޓުން ރަތްކުލައިން ފެންނާން އެހެރީ އެ 10 ބްލޮކް. މި 10 ބްލޮކުގަ އުޅޭ ހުރިހާ މީހުން އެބަ ގެނެވޭ، އެމީހުންނަށް އާދެވޭ، ދިރިއުޅެވޭ ތަނަވަސްކަމާ އެކީގަ ފަސް ބްލޮކުގެ ޖާގައިގަ. އެމަ ޕްރޮގްރާމްގަ ބައިވެރިވާން ބޭނުންވާ މީހުންނަށް ލިބޭނެ ކޮންމެ ގެޔަކަށް، ބައިވެރިވާން ބޭނުންވާ ކޮންމެ ގެޔަކަށް އެބަ ލިބިގެން ދޭ ކޮންޑޮމީނިއަމެއް، ފްލެޓެއް. އެއީ ގޭގަ 18 އަހަރުން މަތީގެ ކޮންމެ މީހަކަށް، ރަޖިސްޓްރީ ހުރި ކޮންމެ މީހަކަށް ކޮންޑޮމީނިއަމެއް. ހަމަ އެއާ އެކީގަ ގޯތީގެ ވެރިފަރާތަށް ބިމުގެ ބަދަލު ގޯއްޗެއް، އަދި އިމާރާތުގެ ވެރިފަރާތަށް އިމާރާތުގެ ބަދަލު. ދެން މި ޕްރޮގްރާމްގަ ބައިވެރި ވާނެ ކަމަށް މި ބޮޑަށް ބެލެވެނީ އަށްބުރިއަށްވުރެ ކުޑަކޮށް، ތިރިކޮށް ހަދާފަ ހުރި ގޭގެ. އެމަ އަޅުގަނޑުމެންނަށް ފާހަގަވާ ގޮތުގަ މި ޕްރޮގްރާމް މިގޮތަށް ހިންގީމާ، މާލޭގެ މީހުންނަށް، މާލޭގަ ދިރިއުޅޭ މީހުންނަށް ވަރަށް ތަނަވަސްކަމާއެކީގަ އަލައިކަ ދިރިއުޅެވެން އެބަ އޮތް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު ޑިމޮކްރެޓުންގެ ސިޔާސަތު މި ގަ ތި ވަރަށް ފުދޭވަރަކަށް ބޮޑު އަނެއް ޕްރޮޖެކްޓެއް. ކިހިނެއްތޯ ތިބޭފުޅުން ތި ހަރަދު ކުރައްވަން، ތި ޕްރޮޖެކްޓަށް ހަރަދު ކުރަން ނިންމާފަ ތި ފައިސާ އެބަހުރިތޯ؟ ކިހިނެއްތޯ ހޯދާނީ؟ އާދެ. މިހާރު މި ފުރަތަމަ އެއްކަމަކީ މި ފަސް ބްލޮކް. މި ފަސް ބްލޮކްގަ 2500 ޔުނިޓް އިމާރާތް ކުރަން އަންދާޒާ ކުރެވިފަ މިއޮތީ 3.9 ބިލިއަން ރުފިޔާ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ދަންނަވާނަން ގުޅީފަޅުގެ ވާހަކަ. ގުޅީފަޅު އެކަނި، ހަމައެކަނި ހިއްކަން އެބަދޭ ކޮޑި މީޓަރަކަށް 10 ޑޮލަރު މަދުވެގެން. މިތަނުގަ އެބަހުރި 15 މީޓަރާ ހަމަޔަށް ފުންމިން. ދެން އަދި ވަށާ ތޮށިލާން އެބަޖެހޭ. އަދި އެއްގަމު ތޮށިލާން ޖެހޭ. އަދި މަގުތައް ހަދާން ޖެހޭ. އަދި ފެނާ ނަރުދަމަޔާ ކަރަންޓާ ހިދުމަތްތައް އެބަ ބޭނުންވޭ. އަދި މަދަރުސާޔާ، ސްކޫލާ، މިސްކިތްތަކާ، ކުޅިވަރު ކުޅޭ ތަންތަނާ، މުނިފޫހިފިލުވާ ތަންތަނާ، އެހެން ހުރިހާ ކަމެއް ވެސް އެބަ ޤާއިމް ކުރާން ޖެހޭ. މި އަދި ދިރިއުޅޭ އިމާރާތުގެ ގޭގެ އިތުރު މި ހުރިހާ ކަމެއް ކޮށް ނިންމީމާ ގުޅީފަޅުގެ ހަރަދު އިންތިހާޔަށް ބޮޑުވެގެންދޭ. އެހެންނަމަވެސް މީކަމަށް ފުރަތަމަ ފޭސްއަށް 2500 މީހުން ބަދަލު ކުރަން މި ދަނީ 3.9 ބިލިއަން ރުފިޔާ ނުވަތަ ގާތްގަނޑަކަށް 4 ބިލިއަން ރުފިޔާ. ދެން އަނެއް 10 ބުރި، އަނެއް 10 ބްލޮކް، ޖެހިގެން އިންނަ 10 ބްލޮކް. މިތަނުން މި 10 ބްލޮކްގެ މީހުން ފަސް ބްލޮކަށް ހުސްކޮށްފަ، ދެން ހުސްވާ 10 ބްލޮކް ހަދަން އަނެއްކާ އެބަދޭ 8 ބިލިއަން ރުފިޔާ. ފުރަތަމަ ފަސް ބްލޮކް މި ހަދަނީ 18 މަސް ދުވަހު ތެރޭގަ. ދެން އިން 10 ބްލޮކް މި ހަދަނީ އަނެއްކާ އޭގެ ފަހުން އަންނަ އަނެއް 18 މަސް ދުވަހު ތެރޭ. ދެން އެ 20 ބްލޮކަށް، އެ 10 ބްލޮކަށް މާފް ކުރައްވާ، 20 ބްލޮކުގެ މީހުންނަށް ދިރިއުޅެވޭ. އެހެންވީމަ 20 ބްލޮކް އަނެއްކާ އެބަ ހުސްވޭ. އެ 20 ބްލޮކް އިމާރާތް ކުރުމަށް އެބަ ދޭ 12 ބިލިއަން ރުފިޔާ. އެއީ އަނެއް 18 މަސް ދުވަސް. ދެން މިއޮތީ އިލްޔާސް ލަބީބުގެ ސަރުކާރުގަ ފަހު ދުވަސްކޮޅު. އޭގަ އެބަ އަދި އިތުރަށް ހުސްކުރެވޭ 80، 40 ބްލޮކުގެ މީހުން. ދެން އަލައިކާ އައްސަވާފި މި ހުރިހާ ފައިސާ ކޮންތާންތޯ؟ އާދެ، ޓެކްސްގެ ފައިސާ މީގެ ބޭނުން ކުރަން ޖެހޭނެ. އެއަކު ނެތް އެއްވެސް ޝައްކެއް ވެސް. ކޮންމެސް މިންވަރަކަށް ޓެކްސް ފައިސާ. އެހެންނަމަވެސް މި ހުސް ކުރެވޭ އެބަ މާލޭގެ ބިން، ވަރަށް ގިނަ ބިން މީގެ ތެރޭ. މާލޭގެ ބިމުގެ އަގަކީ މިހާރުވެސް އަކަފޫޓެއް 10,000 ރުފިޔާ. އެއީ ކުޑަ. އެހެންވީމަ މީގެ އެއް ބްލޮކް ވިއްކާލީމަ މާލޭގެ މީހުންނަށް ދިރިއުޅެން 10 ބްލޮކް ހަމަ ރީތިކޮށް އެބަ އިމާރާތްކޮށް ނިންމޭ. މި ޕްރޮގްރާމަކަށް އިތުރު ތަނަކުންނެއް އިރާދަކުރެއްވިޔާ ބޮޑު ވަރެއްގެ އަދަދެއްގެ ފައިސާތަކެއް ވެސް ހޯދާކަށް ނުޖެހޭނެ، ދަރަނިވެރި ވާކަށް ވެސް ނުޖެހޭނެ، އެގްޒިމް ބޭންކު ލޯން ހޯދާކަށް ވެސް ނުޖެހޭނެ، ބޮސްކާ ލިސްޓް ކޮބާތޯ ބަލާކަށް ވެސް ނުޖެހޭނެ، ހިއްކަން ފަރާކަށް އުޅޭކަށް ވެސް ނުޖެހޭނެ. ހަމަ މި މާލޭގަ ތަނަވަސްކަމާ އެކީގަ ދިރިއުޅެވޭނެ. އަޅުގަނޑު ތިބޭފުޅުން އަތުގަ ވާނަމަ، މީގެ ބްލޮކަކަށް ވެގެންދާނެ ގޮތް ދައްކާލަން އެދެން އިނގޭތޯ. މިހާރު 255 ނަމްބަރު ބްލޮކް މިއޮތީ މާލޭގެ. މި މާފަންނުގެ ބްލޮކެއް އިނގިވަޑައިގަންނަވާނެ. މީ ފީރޯޒް މަގާ، އޯކިޑް މަގާ، ލައިނޫފަރު މަގާ، އަދި ޝާރިޢު ވަރުދީއާ އިންވެގެން އޮތް ބްލޮކް. މީ މުސްކުޅި މާލޭގެ ކުޑަކޮށީގެ ބައެއް. މި ބްލޮކްގަ މިވަގުތު މިހިރީ ދިރިއުޅެމުން ދާ ގޮތް. އެތައް ސަތޭކަ މީހުން، އެތައް ހާސް މީހުންނެއް ދިރިއުޅެމުން އެބަދޭ. މިހިރީ ގޯތިތައް ގެތައް ހުރި ގޮތް. ދެން އެތަން މިތަނުގެ ބައިވަރު ގެ އެބަހުރި. އެހެންނަމަވެސް މި ބްލޮކުގަ ބޮޑުކޮށް އިމާރާތްކޮށްފަ އެބަހުރި ގާތްގަނޑަކަށް ހައެއްކަ ގެ. ދެން އަޅުގަނޑުމެންނަށް އެހެން އަނެއް ސްލައިޑުން ފެންނާނެ. މި ސްލައިޑުގަ މިހާރު މި ފެންނަނީ އަޅުގަނޑު ހަމަ 255 ނަމްބަރު ކޮށި. އެ ކޮށީގަ އަށްބުރިއަށްވުރެ އުސްކޮށް މިހާރު ހަދާފަ އެބަހުރި ކުރަހާގެ، ފީރޯޒުގެ، މުއްދޫ، ފަންރިޔާ، ހުވަނދުގަދަ ކޯޅި، ޝަބްނަމީ ވިލާ، ކާނޭޝަންގެ، ހުޅުވެހި، ބިލޮއްސަފަރު، ދާންނާގެ ވިޔަސް. މި ގެތައް ނޫން. ދެން މި ބްލޮކުގެ ގެ އޮތް ޖާގަ މިހާރު އަޅުގަނޑުމެން މި ފާހަގަކުރާ ގޮތުގަ 111 ނަމްބަރު ކޮށްޓަށް، އެއީ މާލޭގެ ދެކުނު ފަރާތުގަ ފުރަތަމަ އިމާރާތް ކުރެވުނު ކޮންޑޮމީނިއަމަށް. މި ބްލޮކުގެ ހުރިހާ އެންމެން އޭގެން އެއް ބްލޮކަށް، އޭގެން އެއް ބްލޮކަކުން މި ބްލޮކުގެ 18 އަހަރުން މަތީގެ ކޮންމެ މީހަކަށް އެބަ ލިބޭ އެ ކޮންޑޮމީނިއަމުން ޖާގަ. ލިބުނީމާ މި ބްލޮކް އެބަ ހުސްކުރެވޭ. 255 ނަމްބަރު ބްލޮކް. އެ ހުސްކުރެވުނީމަ އަލަށް އެ ބްލޮކުގަ އެބަ އިމާރާތް ކުރެވޭ ހާހެއްހާ ޔުނިޓް ގާއިމް ކުރެވޭ ވަރަށް. އެހެންވީމަ ދެން އެހެން ބްލޮކަކުން އަނެއްކާ އަލައިކަ މިތަނަށް އިތުރު މީހުން އާދެވެން އެބަ. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން މިހާރު މި ސަރުކާރުން އެބަ ވިދާޅުވޭ 40އަކަށް އެތައް އަހަރު ފަހުން ބޭފުޅުން މާލޭ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދީފާވާ ކަމަށް. ދެން އެ ބޭފުޅުން ވިދާޅުވަނީ މިހާރު އިޢުލާން ވެސް ކުރައްވާފަ އެބައި ދެން ބައެއް ބޭފުޅުންނަށް ބިން ދޫވެސް އެބަ ކުރައްވާ. ދެން ކީކޭތޯ މިކަމާ ދޭތެރޭ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ ދެން ވަރަށް ދެރަ އިނގޭތޯ މިކަން ވެފަ އޮތްގޮތް. އިނގިވަޑައިގަންނަވާނެ ފުރަތަމަ އަޅުގަނޑުގެ ސިޔާސީ ހަޔާތަކީ މާލޭ ގަލޮޅު އަވަށްކުރިއެރުވާ ކޮމިޓީގެ ހިންގާ ސެކްރެޓަރީކަން. އެ 1999 އަހަރު އަޅުގަނޑު އެންމެ ފުރަތަމަ އިންތިހާބުވި މަގާމު. މާލޭގެ ގޯތިގެދޮރު ކަންތައް ހިއްކި. ދެން އެއަށްފަހުން އައިސް އަދި އަޅުގަނޑު މާލޭ މެމްބަރުކަމަށް ވެސް އިންތިހާބުވި. ދެން އެއަށްފަހު އަޅުގަނޑުގެ ސިޔާސީ ހަޔާތް މިއޮތް ދަނީ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް މި މާލޭ ކަންތައް އަޅުގަނޑުމެންނަށް ވަރަށް ސާފު. ރައީސް ސޯލިހުގެ އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގަ، އެމްޑީޕީ މެނިފެސްޓޯގަ ފުރަތަމަ އެކުލަވާލިއިރުގަ އަލައިކަ އެނގިލައްވާނެ، އެނގިވަޑައިގަންނަވާނެ ވެށިފަހި މާލޭ ޕްރޮގްރާމް އޭގަ ސާފުކޮށް ލިޔެފަ އޮތް. އަދި ގުޅިފައިވާ ޕާޓީތަކުގެ މެނިފެސްޓޯގަ ވެސް ވެށިފަހި މާލޭ ޕްރޮގްރާމް ހިންގާނެ ކަމަށް ލިޔެފަ އޮތް. އަދި އެޖެންޑާ 19 ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބު ދިޔުމުގެ ކުރީގަ ސަރުކާރުން އިއުލާނު ވެސް ކުރި. މި އެ ޕްރޮގްރާމާ ގުޅޭ ގޮތުން މިނިސްޓްރީއަށް ލިޔުމަށް. އެހެން ނަމަވެސް، ރައީސް ސޯލިހު ފަހުން ހަމަ މުޅިން ޕްރޮގްރާމް ހުއްޓާލެއްވި. އަދި މާލޭގެ މީހުނަށް ގޯތި ދިނުމަށް އެއްވެސް ހާލެއްގައި ޕްރޮގްރާމެއް ރޭވިފަކައެއް ނެތް. އެންމެ ފަހު ވަގުތު، އެންމެ ފަހު ވަގުތު ދެން މިކަން ބޮލަށް ވެއްޓެން ފެށީމަ، މި ނުކުމެ ގަނޑެއްގަ އަސްލަމް ލައްވާ ކުރައްސުވާލައްވާ ވިދާޅުވި، ގުޅީފަޅޭ، ގިރާވަރު ފަޅޭ، ކާރިދޫ ކަނޑޭ، ވާދޫ ކަނޑޭ، އަލިހުރަސް ކަނޑޭ. މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ މާލޭ މީހުން ކުރެވޭ ވަރަށް ބޮޑު މަލާމާތެއް، އަދި ވަރަށް ބޮޑު ބޭއިންސާފެއް. އަދި މީގެ ލާއިންސާނީ އަމަލުގެ މިންވަރު ވަރަށް ބޮޑު. މާލޭ މީހުންނަށް މިހާ ބޮޑު ދަތިކަމެއް ދިމާވެފަ އޮއްވާ. ދެން އެމީހުންގެ އެ ދަތިން ސިޔާސީ ފައިދާ ހޯއްދަވަން އުޅުއްވާ އުޅުއްވުން. އެއީ ވަރަށް ހުތުރު ކަމެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މާލޭ މީހުން ބަލައިގަންނާނެ ކަމެއް ނޫން. އަދި ހަމަ އަޅުގަނޑުމެންނަށް ބައެއް މީހުންގެ ފަރާތުން އެބަ ލިބޭ މި ޝަކުވާތަކެއް އިނގޭތޯ. އެ ޝަކުވާއަކީ 40އަކަށް އެތައް އަހަރު ވަންދެން އެތައް ފަހަރެއްގެ މަތިން ފޯމު ލާލާ ހުރެފަ މި ވެރިކަން ނިމެން އޮއްވާ މި ލިބުނު ގޯތި މި ލިބުނީ ކޮންމެސް ފަޅަކުންނޭ. އިނގޭތޯ. މި ދެން ކޮބާތޯ ތިބޭފުޅުން ތި ހުށަހަޅުއްވާ ޕްރޮގްރާމުން އޮތް އުއްމީދަކީ؟ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ބޭނުމެއް ނޫން މިހާރު ގޯއްޗިގެ ރަޖިސްޓްރީ އޮތް ބޭފުޅަކަށް ވެއްޖިއްޔާ އެކަން ވާންޖެހޭނެ. އެކަން އެއްވެސް ބޭފުޅަކު ހުރަސްއަޅާގެން ނުވާނެ. އަޅުގަނޑުމެންނަށް މި ވެށިފަހީގެ އުސޫލުން މިކަން ކުރެވޭ ކަން މާލޭ މީހުންނަށް ވަރަށް ސާފުކޮށް އިނގޭނެ. 250 މީހުންނަށް ގޯތި ކަނޑާފަ ދެވިއްޖެ. އެ ގޯތިތަކާ އެއްމިންވަރަށް މާލޭގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 3 ލައްކައަށްވުރެ ގިނަ އަކަފޫޓުގެ ބިން ހުސްވެފަ އެބަ އޮތް. ދެން ފަހުން އެ ހުސް ބިންކޮޅު ޖެހިގެން އިން މީހާއަށް ވެސް ވިއްކަމުން ވެސް ގެންދިޔަ، އެކި ގޮތްގޮތް ހަދަމުން ގެންދިޔަ. މިހާރު އަޅުގަނޑުމެން މި އަމާޒު ކުރަނީ ބިން ހުސް ކުރަން އެ ބްލޮކް ބްލޮކް މުޅި މާލެއިން އެންމެން ޕްރޮގްރާމްގަ ބައިވެރި ނުވެ، ފަހަރަކު ބްލޮކެއް، ފަހަރަކު ބްލޮކެއް އެކަން ކުރަމުން ގެންގޮސް، ފަހަރަކު 10 ބްލޮކް ހަގީގަތުގަ ކުރަމުން ގެންގޮސް، އެ 25,000 މީހުންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުން. އަޅުގަނޑު ދަންނަވާނީ މާލޭ މީހުންނަށް އެ ވަރަށް ބޮޑަށް އަޅުގަނޑު ވެސް އިނގޭނެ. އަދި އަޅުގަނޑުމެން ކޮށްފަ ހުރި މަސައްކަތް ވެސް އިނގޭނެ. އަދި ކުރިއަށް އޮތް ތަނުގަ ކުރާނެ މަސައްކަތް ވެސް އިނގޭނެ. އަޅުގަނޑު އެއްވެސް ޝައްކެއް ނުކުރަން. ރައީސް، މިރޭ އަޅުގަނޑު ހަމަ މިތަނަށް އައި މަގުމަތީ ދިމާވި ކަމެއް ކިޔާދޭން. އަޅުން ގޭން ނިކުތް އިރު، ގޭ ކުރިމަތީގަ ފުނިޖަހާލާފަ ހުރި ކުނި. އިނގޭތޯ؟ ދެން ހަމަ މަގުމައްޗަށް ނިކުމެތޯ ވަރަށް މަސައްކަތް ކުރިން. ޖެހުނީ ސައިކަލްތަކެއް ކޮއްޕަމުން ކޮއްޕަމުން މި ނިކުންނަން. ދެން އަޅުގަނޑު ސައިކަލަކަށް އަރައިގެން ނައްޓާލައިގެން އައިއިރު ޓްރެފިކް އެހާ ބާރު ބޮޑު. ދެން ޕާކް ކުރާނެ ތަނެއްވެސް ނުލިބުނު، މީހެއްގެ އެހީގަ ޕާކް ކުރަން ޖެހުނީ. ދެން ހަމަ އައި މަގުމަތީ ފެނުނު އެމްބިއުލެންސެއް، މުސްކުޅި މީހަކު އެޔަށް އަރުވައިގެން ދިޔަ ތަނާ. ދެން މިކަހަލަ ވަރަށް މި ހަލަބޮލި ހާލަތެއްގަ މި އާދެވުނީ ހަމަ ބިރުން ހުރެ. އިނގޭތޯ؟ ކޮބާތޯ ތިބޭފުޅުން ތި ހުށަހަޅުއްވާ ސިޔާސަތުގެ ތެރެއިން މާލެއަށް އޮތް ރައްކާތެރިކަމަކީ؟ ފުރަތަމަ ކަމަކީ އަލައިކާ، އަޅުގަނޑުމެން ގަބޫލު މިހާރު ކޮށްގެންތޯ މި ތިބީ ދެން މި މާލެއަށް ހެދޭނެ ގޮތެއް ނެތޭ. އަޅުގަނޑަށް ބައެއް ފަހަރަށް ހިތަށް އަރަނީ ސަރުކާރު، އަދި ހާއްސަކޮށް ރައީސް ސޯލިހު، މި ސަރުކާރުން އެބަ ދެކޭ ދެން މިތަނަށް ކުރެވޭނެ ކަމެއް ނެތޭ، މިތަން ދޫކޮށްލީއޭ. ދެން އެއްކާރީގަ އެޖޭސެންޓް ތަނެއް ހުޅުމާލޭ ނުވަތަ އަނެއްކާ އަނެއްތަނެއްގެ އެހެން ތަނެއް ހިއްކާ، ނުވަތަ އަނެއްތަނެއްގެ އެހެން ތަނެއް ހިއްކާގެން އެކަންކަމެއް ކުރެވޭތޯ ބަލަންވީ. ދެން މިތަނުގަ އޮންނާނީ މިގޮތެއް. މިތަނުގަ މިކަން ސަލާމަތް ކުރެވޭނެ ގޮތެއް ވެސް ނެތޭ. އެއްގޮތަކަށް ވެސް އެހެނެއް ނޫން. އަޅުގަނޑުމެންގެ މި ރަށުގަ މާލޭގަ ތަނަވަސްކަމާ، އަމާންކަމާ، ރައްކާތެރިކަމާ އެކީގަ މީހުންނަށް ދިރި އުޅެވޭނެ. އަދި އެއްތަނުން އަނެއްތަނަށް ހިނގާ ބިގާ ގޮސް ވެސް އުޅެވޭނެ. މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންގެ މި ޗާޓު މި ކުރެހުން ބައްލަވާލައްވައިފިއްޔާ އެއީ 255 ނަމްބަރު ބްލޮކް ހަދާ ނިމުނީމަ އިންނަ ގޮތުގެ ފޮޓޯއެއް ތިބޭފުޅުން ދެންމެ ފެނިވަޑައިގެންނެވި. އޭގަ މިހާރު އެއިން އެ ވަނީ މިސާލަކަށް އަޅިކުލައިގަ ގޮސް އެ ހުއްޓެނީ މިހާރުގެ މަގު ފެށޭ ހިސާބު ބްލޮކުގެ. މި އަލަށް އިމާރާތް ކުރެވޭއިރު، ކޮންމެ މަގެއްގެ 9 ފޫޓް އެބަ އިތުރު ކުރެވޭ ދެފަރާތު މަގުގެ. އެހެންވީމަ، އަދި މި ބްލޮކްތަކުގެ ތެރޭގަ ހުރިހާ އެއްޗެއް ޕާކް ކުރެވޭ. މާލޭގަ 85,000 ސައިކަލު އެބަ ދުއްވާ، ހަތަރު ފުރޮޅުލީ 7000 އެތި އެބަ ދުއްވާ. މި ހުރިހާ އެއްޗެއް ދުރުން ހިނގަން ނުޖެހި، ކޮންމެ ބްލޮކެއްގެ ދެފަރާތުގަ، ހަތިން ފަރާތުގަ ޕާކިން ތަންތަން ހަމަޖައްސާ، އެތަންތަނުގަ ހުރިހާ އެއްޗެއް ޕާކް ކުރެވޭނެ ގޮތަށް އަޅުގަނޑުމެންގެ މަގުތައް ވެސް ބަދަލު ކުރެވޭނެ. އަލައިކާ އެއްވެސް ބޭފުޅެއް މާޔޫސް ވެގެނެއް ނުވާނެ. މި މާލެ އަޅުގަނޑުމެންނަކަށް ދޫކޮށެއް ނުލެވޭނެ. މިތަނުގަ 2 ލައްކައަށްވުރެ ގިނަ މީހުން އެބަ ދިރިއުޅޭ. ކުރިއަށް އޮތްތަނުގަ ވެސް މިތަނުގަ 2 ލައްކައެއްހާ މީހުން ދިރިއުޅޭނެ. އެމީހުންނަށް ރީތި ގޮތުގަ ދިރިއުޅެވޭނެ ގޮތްތަކަކަށް މިތަން ހަމަޖެއްސުން އެއީ ބޭނުންތެރި ކަމެއް. ވެށިފަހި މާލެ ޕްރޮގްރާމް ދަށުން އިލްޔާސް ލަބީބްގެ ރިޔާސަތުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިކަން މާ ރީތިކޮށް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. ދެން އަޅުން މިހިތަށް އަރަނީ ތި ޕްރޮގްރާމްގެ ދަށުން ދިރިއުޅުމުގެ އަގަށް ލުއިތަކެއް އަންނާނެތޯ؟ މިސާލަކަށް ކަރަންޓު، ފެން، ތައުލީމު، ސިއްހަތު. އާދެ، ތި ވިދާޅުވީމަ، މިހާރު މި އަލަށް އިމާރާތް ކުރެވޭ ބްލޮކްތަކުގަ ފުރާޅުތައް ޚާއްޞަ ވާނީ ރިނިއުބަލް އެނަޖީއަށް، ކަރަންޓަށް. އެހެންވީމަ ޑީސަލް ބޭނުން ކުރާވަރު އެތައް ގުނައަކުން ދަށްވެގެން ދާނެ. މިހާރު މާލެ އަޅުގަނޑަށް ހަނދާންވާ ގޮތުގަ 250 މެގަވޮޓުގެ އިލެކްޓްރިސިޓީ ޕީކް ލޯޑުގަ މި ހުންނަނީ. ދެން އޭގެ ތެރެއިން މާ ރަނގަޅަށް މާ ބޮޑު އަދަދެއް، ގާތްގަނޑަކަށް 80%ގެ މިންވަރަށް މާލޭގެ މި އަލުން އަނބުރާ އިމާރާތް ކުރެވޭ އިރުގަ ފުރާޅުތައް ބޭނުން ކޮށްގެން، މި އާ އިމާރާތްތަކުގެ ފުރާޅުތައް ބޭނުން ކޮށްގެން، މާ ރަނގަޅަށް ރިނިއުބަލް އެނަޖީ އަޅުގަނޑުމެންނަށް އިއާދަކުރަނިވި ހަކަތައިން މިކަންކަން ހިންގެން އެބައޮތް. އެހެންވީމަ، އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ މި އިމާރާތްތަކާ އެކީގަ ކަރަންޓުގެ އަގު ވެސް ހެޔޮވެގެން އަންނާނެ. އެ ކަރަންޓުގެ އަގާ އެކީގަ ފެނުގެ އަގު ހެޔޮވާނެ. ފެން އުފެއްދުމުގެ ރިވާސް އޮސްމޯސިސްގެ އެންމެ ބޮޑު މައްސަލައަކީ އެނަޖީ. ކަރަންޓު ދާ މިންވަރު. އެހެންވީމަ ކަރަންޓު ހެޔޮވީމަ ފެން ވެސް އަގު ހެޔޮވާނެ. ދެން ނަރުދަމާތައް އޮތީ އަޅާފަ، ގިނަ ނަރުދަމާ ހުރީ ގްރެވިޓީ ނަރުދަމާ. ދެން ޕަމްޕިން ސްޓޭޝަންތައް އެބަހުރި. ޕަމްޕިން ސްޓޭޝަންތައް ހިންގަން ޖެހޭނެ. އަދި މި ފެންބޮޑުވުމުގެ ނިޒާމަށް ވެސް މާލޭގަ ރަނގަޅު ބަދަލުތަކެއް އަންނަން ޖެހޭނެ. އެތައް ގުނަޔަކުން އަގު ހެޔޮވެ، ކުލި އަގު ހެޔޮވޭ. އިނގޭތޯ؟ އެއީ އެތައް ގުނަޔަކަށް އެއްޗެހި އިތުރުވީ. ތަން އިތުރުވީމާ، ސަޕްލައި ބޮޑުވީމާ، ދެން އެހެންވީމާ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ކުލިވެސް ދަށްވެގެން ދާނެ ތަން. ދިރިއުޅުމުގެ ޚަރަދަށް ބޮޑު ބަދަލެއް ގެނެވޭ. ހަމައެއާއެކީގަ ދަތުރުފަތުރު ކުރުން ފަސޭހަވީމަ، ހިނގާ ބިނގާ އުޅެވޭ ގޮތްވީމަ، ދެން އެހާ ގިނައިން ޓެކްސީއަށް އަރާގެން ވެސް އުޅޭކަށް ނޫޅޭނެ އިނގޭތޯ މީހުން. ދެން އަޅުގަނޑު މިހިތަށް އަރަނީ މިހާރު ވެސް މާލެއަކީ އެންމެ މީހުން ގިނަ އެއް ރަށް. ދެން މިތަނުގެ ދިރިއުޅުމުގެ އެކި އެކި ހިދުމަތްތައް ލިބުން ފަސޭހަވުމާ މިކަހަލަ އެތައް ސަބަބުތަކާ ހެދި ވަރަށް ގިނަ މީހުން މާލެއަށް އެބަ ހިޖުރަ ކުރޭ. މަނިކުފާނުމެން ތި ހުށަހަޅުއްވާ ސިޔާސަތުން އަޅުގަނޑަށް ފެނޭ މާލެއިން ވަރަށް ބޮޑު ބައެއް ހުސްވެގެން ދާތަން، ޖާގަ ހެދޭތަން. އެހެންވީމަ އަޅުގަނޑު މިހިތަށް އަރަނީ ހަމަ ކުރިއަށް އޮތްތާގަ އަނެއްކާވެސް ރަށްރަށުން މީހުން މާލެ އައިސް މާލެއަށް ހިޖުރަ ކުރުމުގެ ފުރުސަތު އެބައޮތޭ. މިހާރު އަލައިކާ، ހުސް ޖާގައަކީ ހުސް ޖާގައެއް ނޫނޭ. ގަހެއް އިންދާފަ ހުރީމަ އެ ހުސް ޖާގައެއް ނޫން. އެއީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ބޭނުންވާ އެއްޗެއް އެ ގަހަކީ. އެހެންވީމަ އެއީކީ ހުހެއް ނޫން. އެއްގޮތަކަށް ވެސް ވިސްނަވާގެން ނުވާނެ. ރުއްގަނޑެއް އޮތީމަ، ގަސްތަކެއް ހުރީމަ، ވިނަގަނޑެއް އޮތީމަ، އަދި ފަސްގަނޑެއް އޮތީމަ ވެސް އެއީ ހުހެކޭ. އާދެ، ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މި އަޅުގަނޑުމެންގެ މި ޗާޓުން. އާދެ، މިހާރު އެންމެ ކަނާތް ފަރާތުގަ އެއޮތް 80 ބްލޮކް. ހަގީގަތުގަ މި ޕްރޮގްރާމް 3-4 އަހަރު ހިންގީމަ އެބަ ހުސްވޭ. އެހެންވީމަ ދެން އަންނަ ސަރުކާރަކަށް، އިލްޔާސް ލަބީބުގެ 5 އަހަރު ފަހުން ދެން އަންނަ ސަރުކާރެއްގެ މަސްއޫލިއްޔަތެއް ކަމެއް އެއީ މި ހުސް ބިމަށް ކަންކުރާނީ ކިހިނެއްތޯ. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ގާނޫނީ ގޮތުން މި ބިމާ ގުޅޭ ގޮތުން ލޭންޑް ޔޫސް ޕްލޭނާ އެއްޗިހި މިހާރު މިއޮތީ ހެދިފަ، ލޭންޑް ޔޫސް ޕްލޭނަށް ގެންނަ ބަދަލާ، އެ ބަދަލު ގެންނާނެ ގޮތާ، އަދި ކޮންސަލްޓޭޝަން ހިންގަން ޖެހޭނެ މިންވަރާ، ރައްޔިތުންނާ މަޝްވަރާ ކުރަން ޖެހޭނެ މިންވަރުތަކާ މިކަންކަން ބަލަން ޖެހޭނެ. ދެން އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެއީ ހުސް ބިމެއް ނޫން، ދަނޑު ހައްދަން ވެސް ބިން އެބަ އޮންނަން ޖެހޭ. އަދި އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް މިކަމުގަ ބަލަން ޖެހޭ. ދަފްތަރު މީހުންނަކީ މާލޭ މީހުން. އިނގޭތޯ؟ އެމީހުންނަކީ މިތަނުގަ މާލޭގަ ވަރަށް ގިނަ ދުވަހު ދިރިއުޅެފަ ތިބި މާލޭ މީހުން. އާދެ، ފަހަރުގަ ވެދާނެ އެމީހުން އުފަންވީ ރަށެއްގަ ކަމަށް. މިސާލަކަށް އަޅުގަނޑާއެކީ މަދަރުސާއަށް ދިޔަ ވަރަށް ގިނަ މީހުންނަކީ، ކުދިންނަކީ. ދެން މިހާރު ކުދިންނެކޭ ނޫން އަދި ނުކިޔޭ. އެކަމް އަޅުގަނޑުމެން ހަނދާން ނުވެސް ދެކެން އެހެން ވަކި ރަށްރަށް ގޮތުގައި ކޮންމެހެން އެންމެންނަކީ. އެމީހުންނާ އެންމެންނާ އެކީގަ އަޅުގަނޑުމެން އުޅެ މި ބޮޑުވީ. އަޅުގަނޑެއް ހަމަ ގައިމުވެސް ގޯއްޗެއް ބޭނުމެއް ނޫން، އެމީހުންނަށް ގޯއްޗެއް ނުލިބޭ ތަނެއްގައި. އަޅުގަނޑެއް ކޮންމެހެން ބޯހިޔާވަހިކަމެއް މާލޭ މީހަކަށް ވެގެން އަޅުގަނޑު އުފަންވީ މިތަނުގައޭ ބުނެ، އެހެން މިތަނުގަ މިއޮންހާ ދުވަހު ދިރިއުޅުނު މީހުންނަށް އަޅާ ނުލާ އަޅުގަނޑުމެން ތިބެގެން ނުވާނެ. ދެން އަނެއް ކަމަކީ ރަށްރަށުގަ ހާދަ ތަނަވަސް ދިރިއުޅުމެއް އުޅެވެން އެބައޮތޭ. މިސާލަކަށް އައްޑޫގެ ތަރައްގީއަށް، އަދި ދެކުނުގެ ފޯއްމުލަކުގެ ތަރައްގީއަށް، ހުވަދޫގެ ތަރައްގީއަށް، ތިލަދުންމަތީގެ ތަރައްގީއަށް، ކުޅުދުއްފުއްޓަށް، ދިއްދޫއަށް، މި ބޮޑެތި އަރބަން ސެންޓަރތަކަށް އެތަންތަނަށް އަޅުގަނޑުމެން ކުރާ ހަރަދު މާ ކުޑައި، މާ ބޮޑުތަނުން ކުޑައި. އިނގޭތޯ؟ އައްޑޫއަށް ކުރެވޭ ހަރަދު ވެސް މާ ކުޑައި. މި އެހެން ވެގެން މި ދަނީ ބައްލަވާ 30 މީހުން، 40 މީހުން ދިރިއުޅޭ ރަށެއްގަ. މިސާލަކަށް ރަކީދޫ. ރަކީދޫގަ މިއަދު ނެތްކަންނޭނގެ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ހުކުރު ހަމަވާ ވެސް. އެކަމް އެރަށަށް ކުރާ ހަރަދާ، އައްޑޫއަށް ކުރާ ހަރަދާ އެއްވަރު ވެދާނެ. އަލިފުށީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ޅިޔަން ބޭފުޅަކު ބޭނުންވެވަޑައިގަންނަވައިގެން އެއާޕޯޓެއް އެޅީ. އަޅަ އެ ހަރަދު ބޮޑު އައްޑޫ ގަން އެއާޕޯޓަށް ކުރަން ހަރަދު. މިގޮތަށް މިބާވަތުގެ އިމްބެލެންސާ، ޕްލޭނެއް ނެތުމާ، އަދި ހުރިހާ ކަމަކީ ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވެވަޑައިގަންނަވާ ގޮތަކަށް ކަންކަން ހިންގަވަން ފެއްޓެވީމާ، މާލެ ވެސް ތޮއްޖެހޭނެ، ރަށްރަށް ވެސް ފަޅުވާނެ. މިއަދު ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑު ކާރި ގާތުގަ ބުނީ، 3000އަށް ވުރެ ގިނަ ވައިކަރަދޫ މީހުން އަޅުގަނޑަށް އިނގޭ ކަންވެސް މާލެ ބަދަލުވެއްޖެ. ކޮލަމާފުށީގަ އިނގޭތޯ އަލައިކާ އަޅުގަނޑުމެން ސަރުކާރުގަ 11އާ 12 ކޮލަމާފުށި މަދްރަސާގަ އުފެއްދި. އަޅުގަނޑު އެތާ ހުރެގެން ތިން ދުވަސް އަޅުގަނޑު އެތާ ހުރި މިކަން ކުރަން ވެގެން. މިއަދު އަޅުގަނޑު އެހަކަށް ދުވަހު ކޮލަމާފުއްޓަށް ގޮސް ބަލާލިއިރުގަ 11އެއް ނެތް، 12އެއް ނެތް، ސްކޫލްގަ ތިބީ 147 ކުދިން. ކޮންމެ ސްކޫލެއް، ކޮންމެ ރަށެއްގެ ކޮންމެ ސްކޫލެއް އެދަނީ ނިކަމެތި ވަމުން، މަދުވަމުން، މަދުވަމުން، މަދުވަމުން. ހެޔޮ ނުވާނެ އަޅުގަނޑުމެންގެ ކަންތައް މިހެން ވާން. މަސްވެރިކަމަށް އެހާ ބޮޑު ގެއްލުން ލިބިއްޖެ. އެ މަހުގެ އަގު ވައްޓާލައިފަ އޮތީމަ. ރަށްފުރުގެ ރާއްޖޭގެ ކުރާ އެންމެ ގިނަ 47% މީހުން މަސައްކަތް ކުރަމުން ދިޔައީ މަސްވެރިންގެ ގޮތުން. މިއަދު ކޮބާތޯ؟ ހުރިހާ އެންމެން 7000 ރުފިޔާ ދީފަ ފެނަކާގަ. މަހަށް ދާނެ ކުއްޖެއް ނެތް. ހަމަ ކަނޑައެޅިގެން ގަސްތުގައި މަސްވެރިންނަކީ ވަރަށް މިނިވަންކަމާ އެކީގަ އެމީހުންގެ ސިޔާސީ ނިންމުންތައް ނިންމަމުން ދާ ބައެއްކަން އަޅުގަނޑުމެންނަށް އިނގޭ. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީ، އުފެދުމުގަ ދިއްދޫ މަސްވެރިންގެ ދައުރު، ހުވަދޫ މަސްވެރިންގެ ދައުރު، ރާއްޖޭގެ ހުރިހާ މަސްވެރިންގެ ދައުރު ވަރަށް ބޮޑުވާނެ. އަޅުގަނޑު އެ އޮޑިފަހަރުގަ އުޅުނީ. އެމީހުންނާ އަޅާ ނުލާ އެހެންވީމަ މަސްވެރިން ހަގީގަތުގަ ހީލަތްތެރި ރޭވުމެކޭ އަޅުގަނޑު ދަންނަވާނީ. މަސްވެރިންގެ ބާރު ކަނޑުވާލުމަށްޓަކާ މަހުގެ އަގު 17 ރުފިޔާގަ ބާއްވާފަ ފެނަކަޔަށް ހުރިހާ ކުދިން ގެންދިޔަ. އެހެންވެ މަސްވެރި އޮޑިވެރިޔާއަށް ވެސް ކެޔޮޅަށް ވެސް މީގަ ދެއްކޭނެ ވާހަކައެއް ނެތުނީ. އަޅުގަނޑު އެހަކަށް ދުވަހަކު ތިނަދޫއަށް ގޮސް ވެސް ދޯނިފަހަރު ބަލާލި. ދެން ވަރަށް ހިތާމަވެރި މި މަންޒަރު އަލައިކާ. އަޅުގަނޑަށް ފެންނަ ތަނުގަ މާލެއަށް ހިޖުރަ ކުރަނީ ކުރާން ވެގެން. އެއީ އަޅުގަނޑުމެންގެ ކުށެއް. ކޮބާތޯ ދެން ތިބޭފުޅުން ހުށަހަޅުއްވާ ސިޔާސަތަކީ ރަށްތަކަށް؟ އާދެ، ރަށުގެ މެނިފެސްޓޯތައް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އިލްޔާސް ލަބީބުގެ ޒައާމަތުގަ، އިލްޔާސް ލަބީބުގެ ރައީސްކަމުގަ އައްޑޫގެ ތަރައްގީއަށް ވެގެން ދާނެ ގޮތް، ފުވައްމުލަކުގެ މަސައްކަތަށް ވެގެން ދާނެ ގޮތް. މިހާރު ފުރަތަމަ ކަމަކަށް އެބަ ވިދާޅުވޭ، ޖީއެސްޓީ އިން ލިބޭ އާމްދަނީގެ ދެބައިކުޅަ ބައި ދާނީ ކައުންސިލަށޭ. އަދި ލާމަރުކަޒީ އުސޫލު ވަރަށް ބޮޑަށް އެބަ އިސްކުރޭ. އެހެންވީމަ ކައުންސިލްތަކަށް އަމިއްލަ އާމްދަނީ ހޯދުމުގެ ފުރުސަތު އެތައް ގުނައަކުން ލިބިގެން އެބަދޭ. އަދި ދައުލަތުގެ ބަޖެޓު އިން ވެސް ދޭ ހަރަދު އެބަ އިތުރުވޭ. ގްރީން ޓެކްސުން ދޭ ފައިސާ ވެސް އެބަ އިތުރުވެގެން ދޭ. އަދި އިލްޔާސް ލަބީބް އެބަ ފާހަގަ ކުރައްވާ، ކުދިކުދި ވިޔަފާރި، ކުދި ރަށްރަށުގަ މިހުރި ވިޔަފާރިތަކުން އެ ޖީއެސްޓީން އެ ނަގާ ބައި ނުނަންގަވާނެ ކަމަށް. އަދި ޖީއެސްޓީ 8%ން 6%އަށް ތިރިކުރައްވާނެ ކަމަށް. ބޮޑު ތިޔާގި ކަމެއް އަޅުގަނޑު ފެންނަ ގޮތަށް. އަދި 25 ރުފިޔާއަށް މަސް ހައްދަވާނެ. 25 ރުފިޔާއަށް މަހުގެ އަގު ހައްދަވާނެ ކަމަށް. އަދި ގެސްޓް ހައުސްގެ ވިޔަފާރިއަށް ފުރުސަތު ދިނުން. އެތެރޭގެ އުދުހުން ހާއްސަކޮށް ބޭރު މީހުނަށް އެތެރޭގެ އުދުހުމަށް ހެޔޮކޮށް އެކަން ކުރެވޭނެ ގޮތް ވުން. މި ކަންތައްތަކާ އެކީގަ ރަށްރަށަށް ރަން ޒަމާނެއް އަންނާނެ އިނގޭތޯ އަލައިކާ. ދެން ހަމަ އެންމެ ފަހު ސުވާލެއް ގޮތުން އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުން. މިހާރު އަޅުގަނޑުމެންނަށް ފެނިއްޖެ މަނިކުފާނުގެ މި ދައުރު ވެސް އިނގޭތޯ. ދެން އަނެއްކާ މަނިކުފާނަށް ކުރިމަތިލެވޭނެ ގޮތް ނުވެގެން 2018 ވަނަ އަހަރު މަނިކުފާނު ވަރަށް އިތުބާރު ކުރައްވާފަ ރައްޔިތުންނަށް ދެއްކި ކެންޑިޑޭޓެއް އިބްރާހިމް މުހައްމަދު ސޯލިހަކީ. ދެން އެ ވެރިކަން ވެސް މި ވެގެން ދިޔަ ގޮތް ހަމަ ރައްޔިތުންނަށް އެބަ ސާފުވޭ. ކޮބާތޯ އިލްޔާސް ލަބީބާ ދޭތެރޭގަ މަނިކުފާނު ވިދާޅުވާން އެއްޗަކީ ރައްޔިތުންނަށް އޮތް އުއްމީދަކީ؟ ފުރަތަމަ އިނގޭތޯ، އިލްޔާސް މި ޕްރޮސެސްގަ އަޅުގަނޑުމެންގެ މި ސިޔާސީ މަސައްކަތުގަ ވަރަށް ކުޑަކުޑައިރުއްސުރެ އުޅެން ފަރާތް. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އޭނައަކަށް އޭރަކު އަދި ނުވާނެ 21، 22 އަހަރެއް. މި ކަމުގަ އަޅުގަނޑުމެން އެންމެން އެކޭ އޭރު މަސައްކަތް ކުރަން ފަށާފި، އެމްޑީޕީގެ މަސައްކަތުގެ ސިޔާސީ މަސައްކަތު. ދެން 2009 ވަނަ އަހަރު ވަރަށް ޒުވާން އެމްޕީއެއްގެ ގޮތުގަ އިންތިހާބު ވެވަޑައިގަންނަވާނެ. މި ހުރިހާ ޑިބޭޓެއްގަ ބައިވެރިވެވަޑައިގަންނަވާނެ. ހުރިހާ ޑިބޭޓެއްގަ. އަދި އެބޭފުޅާގެ އިޤްތިޞާދީ ހޭލުންތެރިކަމާ، މާލީ ޢިލްމާ، މި ދުނިޔޭގެ ކަންކަމަށް ލޯހުޅުވިފަ ހުރި މިންވަރާ، ކަންކަމުގެ ވިސްނާ ގޮތާ، އަދި މި ހުދުމުހުތާރު ބާރު ނުވަތަ ޕަވަ ކޮންސޮލިޑޭޓް ކުރަން ހަގީގަތުގަ މި އުޅެނީ ކޮންސަލްޓޭޓިވްކޮށް މަޝްވަރާގެ އުސޫލުން ކަންކަން ގެންދަން ދަތިވީމަ. އެހެން ވެގެން އަންނަ އަރޖެއް، އަންނަ ބޭނުންވާ ގޮތެއް އެއީ ބާރު އެއްކުރުން، ބާރު ހިފެހެއްޓުން، ބާރު ގެނެސް ޖީބަށްލުން، ގޮށްމުށު ތެރެއަށް ލުން. ކޮންސަލްޓޭޓިވް އުސޫލަކުން ގިނައިން ވާހަކަ ދައްކާ، މީހުންނާ މަޝްވަރާ ކޮށް، އެހެން އުޅެވޭ ކަހަލަ މީހުން ބޭނުމެއް ނުވާނެ ހުދުމުހުތާރު ކަމުގެ ތެރެއަކަށް ދާކަށް. ހުދުމުހުތާރު ކަމުގެ ތެރެއަށް އެ ދަނީ މަޝްވަރާ ކުރުމުގެ ގާބިލްކަން މަދުކަމުން. މިސާލަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވެވަޑައެއް ނުގަންނަވާ ޑިބޭޓްގެ ބައިވެރިވެވަޑައިގަންނަވާކަށް ވެސް. ޑިބޭޓަކުން އިނގިވަޑައިގަންނަވާ އެ ބޭފުޅާގެ އެ ގާބިލްކަމެއް ނެތްކަމާ، ބައިވެރިވެވަޑައިގެންފިއްޔާ ވަރަށް ބޮޑަށް ފަޟީޙަތްވެގެން ދާނެކަން. އެހެންނަމަވެސް އިލްޔާސް ލަބީބު އިންނަވާނީ ޑިބޭޓަކަށް ވަޑައި ނުގެންނެވިފަ. އެ ބޭފުޅާ ބޭނުންވާނެ ހުރިހާ ސުވާލުތަކަކަށް ޖަވާބު ދޭން. ދެން ކިހިނެއްތޯ އާހިރަތުގަ ކަމެއް ނިމި ދާނީ؟ އެއީ ރާއްޖޭގެ ރައްޔިތުން ނިންމާ ގޮތެއް. ގާނޫނުތައް ވަރުގަދަކޮށް، މުއައްސަސާތައް ހަރުދަނާކޮށް، ދެފުށް ފެންނަ ގޮތަށް ކަންކަން ހިންގި، ކޮރަޕްޝަން އާ ވީވަރަކުން އަޅުގަނޑުމެން ދުރަށް ޖެހި، އަދި އެއީ އެއްގޮތަކަށް ވެސް ބަލާގަންނަ ކަމެއް ނޫން ގޮތުގަ ދެކި، އަޅުގަނޑު ދެކޭ ގޮތުގަ އިލްޔާސް ލަބީބު މޮޅުވެސް ވާނެ. އިނގޭތޯ؟ މި އިންތިހާބުގަ އޭނަ ދެވަނައަށް އަންނާނެ ފުރަތަމަ ބުރުގަ. އެބޭފުޅާ ދެވަނައަށް ވަޑައިގަންނަވާނެ ފުރަތަމަ ބުރުގަ. ދެން އެބޭފުޅާގެ ފަހަތަށް އެމްޑީޕީގެ ހުރިހާ މެމްބަރުން އަރުއްވާނެ. އެކު އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑަކަށް އެއްވެސް ޝައްކެއް ނެތް. އާދެ، ދެން މި މަތީގައި ތިބި މީހުންކޮޅު އަދިވެސް އަޅުގަނޑުމެން ދެކެ އެ އައިސް ތިބޭ ހިތްހަމަނުޖެހޭ ރުޅިގަނޑެއްގަ އަޅުގަނޑުމެން ބާކީ ކުރުމަށް އެބޭފުޅުން މި 5 އަހަރު މަސައްކަތް ކުރެއްވި. އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން އެމްޑީޕީ ދޫކޮށް ދިޔައީކީ ނޫން. ރައީސް ސޯލިހާ އެބޭފުޅާގެ ބައިވެރިން 2019 އިއްސުރެ ފެށިގެން އަޅުގަނޑުމެން ބާކީ ކުރަން. އަޅުގަނޑު އެކަންޏެއް ނޫން. މިހާރު ޑިމޮކްރެޓުންގެ އިސް ސަފުގައި ތިބި ހުރިހާ އެންމެން ބާކީ ކުރަންވެގެން ކަމަކަށްފަހު ކަމެއް، ކަމަކަށްފަހު ކަމެއް، ކަމަކަށްފަހު ކަމެއް ކުރައްވަމުން އެ ގެންދެވި. އެންމެ ފަހުން އައިސް އަޅުގަނޑު މަރުގެ ތުންފަތްމައްޗަށް ގެނެވުނު. އަޅުގަނޑުމެންނަކަށް ނުކުރެވުނު މި ސަރުކާރާ އެކީގަ މި ކަންތަކެއް. އިލްޔާސް ލަބީބުގެ ވެރިކަމެއްގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މާ ރަނގަޅަށް ކަންތައްތައް ހިނގާގަންނާނެ، އަޅުގަނޑުމެންނަށް މާ އުޖާލާ ދުވަސްތަކެއް ފެނިގެންދާނެ. ދެން އެހެންވެސް އަޅުގަނޑު ހިތަށް މަނިކުފާނަކީ ރައްޔިތުންގެ ވަރަށް ބޮޑު ތާއީދެއް ލިބިވަޑައިގެން ހުރި ބޭފުޅަކަށް ވާތީ، ހަމަ މި ސުވާލަކީ ރައްޔިތުން ހަމަ ވަރަށް ބޮޑަށް ބޭނުންވާނެ ޖަވާބެއް ހޯދާލަން. އިލްޔާސް ލަބީބްގެ ޒައާމަތެއްގަ މަނިކުފާނުގެ ދައުރަކީ ކޮބާތޯ؟ އާދެ، ވަރަށް ގިނަ ބޭފުޅުން އަމިއްލަފުޅަށް އެމީހުން ދެކޭ ގޮތުގަ އަޅުގަނޑަކީ ކާކުތޯ ސިފަކުރަމުން ގެންދޭ. ފުރަތަމަ ކަމަކަށް ދުވަހަކުވެސް އަޅުގަނޑަކީ ވެރިކަމުގެ ލައްޒަތެއް، ވެރިކަމުގެ އަރާމެއް، ވެރިކަމުގެ ބާރެއް ބޭނުންވެގެން ސިޔާސީ މަސައްކަތް ކުރަން ފެށި މީހެއް ނޫން. އަދި އެ ބޭނުމަށްޓަކާ ސިޔާސީ މަސައްކަތް ކުރާ މީހެއް ވެސް ނޫން. އަޅުގަނޑު ދެކޭ ގޮތުގަ ސިޔާސީ މަސައްކަތަކީ ހަގީގަތުގަ އިޖްތިމާޢީ މަސައްކަތެއް. އެއީ އަޅުގަނޑުމެން މުޖުތަމަޢަށްޓަކާ ކޮށްދޭ މަސައްކަތެއް. އަދި ތެދެއް ތެދުފުޅެއް އަޅުގަނޑުގެ ދަރިންނާ، އަދި އަޅުގަނޑުގެ އާއިލާޔާ، އަޅުގަނޑުގެ ރަޙްމަތްތެރިންނާ، އަޅުގަނޑުމެން އެންމެން، އަޅުގަނޑުމެން އުފާވެރި ދިރިއުޅުމެއް އުޅެން ބޭނުން. އެހެންވީމަ، އެ އުފާވެރި ދިރިއުޅުމެއް އުޅެނީ ވެރިކަމުގެ ކަންތައްތަކާ ވެސް އަޅުގަނޑުމެންނަށް އުޅެވިގެންކަން. އަލައިކަ ތި އައްސަވަނީ އަޅުގަނޑު ކޮންތާކުހޭ ހުންނާނީ. އަޅުގަނޑު އެންމެ ހުންނަ ހިތްވަނީ ކެނެރީ ގޭގަ. ދެން އެހެންނަމަވެސް އެއްވެސް އިރެއްގައި އަޅުގަނޑު ނުހުންނާނަން ސިޔާސީ ކަންކަމާ ނުބެހި. އަޅުގަނޑު ނުހުންނާނަން ކަންކަން ބޮޑުވެގެން ދިޔާމަ އެ ވާހަކަ ނުދައްކައި. އަދި ކަމެއް ވަކި މިސްރާބަކަށް އަނބުރާ، އެވަގުތެއްގަ ކުރަން ޖެހުނު ކަމެއް ކޮށްގެން އަނބުރާލަން އިރާދަކުރެއްވިޔާ. ރައީސް ސޯލިހު އަރިހުގަ ތިއްބެވި ބޭފުޅުންގެ ހިތަކަށް ނުވަދޭ އިނގޭތޯ އަޅުގަނޑުމެން އެހެން ސިޔާސީ ޕްލެޓްފޯމެއް ހަދާފަ، ޑިމޮކްރެޓުން ނަމަވެސް އަދި އެހެން ސިޔާސީ ޕްލެޓްފޯމެއް ހަދާފަ، އެ އިންތިޒާމް ވެގެން އައިސް މި ބޭފުޅުންގެ ބާރުވެރިކަން އަޅުގަނޑުމެން ނައްތާލާނީ ކަމަށް. އެ ބޭފުޅުން ހީކުރެއްވީ އަޅުގަނޑުމެން ވެސް އެ ބޭފުޅުންނާ ނިގޯސިއޭޝަނަކަށް، ޑީލަކަށް، މިވެނި ކަމެއް ދޫކުރާނަމޭ، އެވެނި ކަމެއް ދޭނަމޭ، މިވެނި ނޫން. އެގޮތަކަށް ނޫން. އަޅުގަނޑުމެން އަތަކު ނުވެސް ނެތް ދޭނެ އެއްޗެއް ވެސް. ރައްޔިތުންގެ އެއްޗެއް ނޫން އެއްޗެއް އަޅުގަނޑުމެން އަތަކު ނެތް. އެއްވެސް މީހަކަށް ދޭނެ އެއްޗެއް ނެތް. ހަމަ ރައްޔިތުން އަޅުގަނޑުމެންނަށް ދިން އެއްޗެއް ދިން މިންވަރަކަށް ނޫނިއްޔަކާއި އަޅުގަނޑުމެންނަކަށް ނެތް އެހެން މީހަކަށް ދެވޭ. ބާރެއްވެސް ނެތް އަޅުގަނޑު އަތަކު. ރައްޔިތުން ދިން އެއްޗެއް ނޫން އެއްޗެއް އަޅުގަނޑު އަތަކު ނެތް. އަޅުގަނޑުމެންނަކަށް އެ ޑީލް އަޅާކަށް ނުދެވުނު. ރައީސް ސޯލިހަށް މިހާރު އެނގިވަޑައިގަންނަވާނެ އެމްޑީޕީގެ ބޮޑު ފަޅިއަކީ އަޅުގަނޑުމެން. އިރާދަކުރެއްވިޔާ މި އިންތިހާބު އަޅުގަނޑުމެން މާ ރީތިކޮށް ކާމިޔާބު ކުރާނެ. މިހާރު ޕްރޮގްރާމް ނިންމާލާ ގަޑިވެސް ޖެހުމާ އެކީގަ އަޅުމެންނަށް ތިދެއްވި ވަގުތުކޮޅަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުމެންގެ ދުޢާއަކީ އަދި އެދުމަކީ މަނިކުފާނަށާ އަދި މަނިކުފާނުގެ ޕާޓީއަށް ފުރިހަމަ ކާމިޔާބީއެއް ލިބުން. އަންނަ ހަފްތާގަވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ޓޭބަލް ޓޯކް ޕްރޮގްރާމް ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް.